จ้าพี่น้อง มื้อนี้มาเก็บดอกผักสลัดแก่แล้วพี่น้อง จะเก็บไปไว้ถ้าทำพันธุ์ ปลูกกินปีหน้าจ้า ดอกกำลังแก่ กำลังด่างบานออกมาแล้ว ถ้าเฮาบ่มาเก็บเอามันก็สิโลนล่ะ โลนถิ่ม เฮาก็สิบ่ได้พันธุ์มัน บ่ได้ไม้มันไปปลูกต่อ ก็เลยยามมื้อแลงค่ะ มื้อนี้ค่ำๆ ไฟก็กำลังเปิดแล้ว เหลียวเห็นว่าง ก็เลยได้โอกาสมาเก็บเอานี่ล่ะค่ะ ไปไว้ถ้าปลูกต่อปีหน้าเนาะ ปีนี้ก็ปลูกได้ส่ำนี้ล่ะพี่น้อง สี่ห้าต้น บ่มีเวลาปลูก ไว้ถ้าปลูกปีหน้า จั่งบ่ได้สั่งซื้อเพิ่นแพง สั่งซื้อเพิ่นเป็น 100 200 ก็ได้มาปลูก 10 ต้น 10 ใน ห้าในนี่ล่ะจ้า ได้ประมาณนี่ล่ะจ้า ขอบคุณที่เข้ามารับชมคลิปด้วยจ้า เก็บต่ออีกก่อน จ่งไว้ หดน้ำไว้พี่น้อง ถ้าเฮาบ่เก็บไว้ก็ ต่อไปก็บ่มีพันธุ์ปลูก เวลาสั่งซื้อเขาก็ โอ้ย ได้น้อย เทื่อละ 10 เม็ด 20 เม็ดนี่ก็เป็น 100 200 ล่ะพี่น้อง แพง ก็เลยอยากเก็บไว้ เป็นพันธุ์ต่อไปปลูกปีหน้าเนาะค่ะ จั่งบ่ได้ซื้อ มันแพงโพด ซื้อเพิ่นมาปลูกก็ได้ ก็เลยอยากเก็บไว้นี่ล่ะ เอาไว้หน้าบ้าน แล้วก็หดน้ำค่ะ หดน้ำซำให้มันแก่ ก็สิค่อยเก็บในมัน ไปตากแดดไว้ แล้วก็สิเก็บใส่ตู้เย็นไว้ พุ้นละ ปีหน้าพุ้นละพี่น้อง จั่งสิได้ปลูกหน้าหนาว เดือนใดล่ะ มกรา กุมภาพุ้นละ ปลูกไว้ถ้ากิน ขอบคุณที่เข้ามารับชมคลิปจ้า คลิปนี้ก็บ่มีหยัง มีส่ำนี้ล่ะจ้า นี่ล่ะต้นมันก็ได้ กำลังบาน